안녕하세요. 저는 안녕입니다. 아까 찍었는데 목소리가 작아서 남은 걸로 다시 찍어보도록 하겠습니다. 고래밥이었고요. 친구도 먹어보도록 하겠습니다. 여기 모양에는 고래, 꽃게, 별, 그리고 붕어, 그리고 꽃게. 튤립같이 생긴 이상한 우주선 같이 생긴 그거 있었거든요. 찾아볼게. 고래? 응. 거의 다 부서졌어. 응. 다양한 거 발견? 문어. 문어. 다 찢어졌어요. 다 부셔져서, 얘가 아까 그 우주선 같이 생긴 거. 아니, 그건 고래. 아닌데? 아니야. 아까 그게 상어이고, 그게 고래인데? 얘 꽃게. 아니, 그게 다리. 보였어. 그 꿈에 키워놨어. 얘 고래. 아니, 꽃게, 다리. 하여튼 우주선 같이 생긴 게 이거예요. 응. 거북이 같이 생겼고. 뭔지 모르겠어요. 뭔지 모르시고도 먹어요. 맛있습니다. 안쪽도 보여주자. 응, tuk삭. tuk삭. 오! 깨끗해. 깨끗하게 있어. 잠시만요. 들어도. 이거야. 다 해봐. 다 해봐. 좋아요 눌러달라고. 좋아요 눌러주세요. 그것보다 더 좋은 게 구독 많이 해주세요. 구독. 근데 그거는 이기 제일 많아. 이기 제일 많아. 그거 보다 보니. 고래밥이 덤블링했어요. 이렇게 누워있었는데, 이렇게. 이상으로 마치겠습니다. 빠이빠이.